Bad Lab presents Weekend Vibe. Powered by Lily International. Main sponsor, ކުކުޅު ފިހާރަ. Lux Glow. އައްސަލާމު ޢަލައިކުމް. ވީކެންޑް ވައިބް މި ޝޯ ބައްލަވަމުން ގެންދަވާ ހުރިހާ ފަރާތްތަކަށް ވަރަށް ވަރަށް ބޮޑަށް މަރުޙަބާ. މިރޭގެ ޝޯޔާއެކީ ކުރިއަށްދާނީ އަޅުގަނޑު ޝަހުދާ މަޙްމޫދު. ވީކެންޑް ވައިބް މި ޝޯ ހާއްސަވެގެންދަނީ ހަމަ، ހާއްސަވެގެން ނޫން، ހާއްސަވެގެންދަނީ ދިވެހި ލަވަ ބަލާ ފަރާތްތަކުގެ ތެރޭ ހަމަ މަޖާ ގޭމްސްތައް ކުޅެލާ، ކޮންމެސް އިނާމެއް ބޭނުންވާ ފަރާތްތަކަށް ހަމަ ހަފްތާ ބަންދު ފެށުމަށްޓަކާ ވަރަށް ފޯރި ގަދަކޮށް މިރޭގެ ޝޯވެސް ކުރިއަށް ގެންދާނަން. މިރޭގެ ޝޯގައި ބައިވެރި ވާން ބޭނުންވާ ފަރާތްތަކުން ޕީއެސްއެމްއޭ އެޕް މެދުވެރިކޮށް މެސެޖް ކުރަމުން ދާންވީ. އޭރުން މިކޮޅުން ޝަހުމެން ގުޅާލާނެ. މިރޭ ހުރި ލަވަ ލިސްޓަށް ވެސް ބަލާލާނެ. އޭގެ ކުރިން ހިތަށް އަރާފާނެ ޝަހު އަތަށްލާން މިއުޅެނީ ކޯޗެއްބާއޭ ދޯ. މީ ހަމަ ތި ކޯލަރސް، ތި ބެލުންތެރިންނަށް ހަމަ ވަރަށް ހާއްސަ ހަދިޔާއެއް. ދިވެހި ފިލްމް އަލިފާނުގެ ޓިކެޓެއް މިއޮތީ އިނގޭ. ޓޫ ޓިކެޓްސް. އެންމެ ޓިކެޓެއް ނޫން، ދެ ޓިކެޓު މިއޮތީ. މިރޭ ޝަހުމެންގެ ވީކެންޑް ވައިބް ޝޯއަށް މެސެޖް ކޮށްލާ ބައިވެރިންގެ ތެރެއިން ގުރުއަތުން ހޮވޭ ބައިވެރިންނަށް މި ގިވްއަވޭ ޓޫ ޓިކެޓްސް ލިބިގެންދާނެ. 11 ގަޑި 15 ހިނގުމާ ހަމަޔަށް މެސެޖް ކޮށްލެވޭނެ. މިސާލަކަށް އަދި އަތޮޅު ތެރޭގަ އުޅޭ ފަރާތެއް ކަމުގަ ވިޔަސް ހަމަ މީތި ލިބިއްޖެ ކޮންމެސް ރައްޓެއްސަކަށް ހަދިޔާވެސް ކޮށްލެވޭނެތާ މާލޭގަ އުޅޭ ކުއްޖަކަށް ދޯ. އެހެންވީމަ މިއޮތީ 11 ގަޑި 15 ވަންދެން ހަމަ ޝަހު އަތުގަ މީތި ބާންދާނަން. ފެންނަ ހިސާބެއްގަ ބާންދާނަން ހަމަ އަބަދުވެސް އިނގޭ. މެސެޖް ކުރަމުން ދާންވީ މިރޭގެ ޝޯގަ ބައިވެރިވާން، ވީކެންޑް ވައިބްސް ޝޯގަ ބައިވެރިވާން ހަމަ މެސެޖް ކޮށްލާ ކޮންމެ ބައިވެރިޔަކަސް މި ލަކީ ޑްރޯގަ މި ގިވްއަވޭގަ ބައިވެރިވެވޭނެ. އެހެންމަ 11 ގަޑި 15 ގަޑި ދޭތެރެ ދޭތެރެއިން ހަނދާން ކޮށްލަދޭނަން ހަމަ ދެ ޓިކެޓު މިއޮތީ އޮކްޓޯބަރު 6ގަ އެޅުމަށް ހަމަޖެހިފަވާ އަލިފާން މި ފިލްމްގެ ޕްރިމިއަރ ނައިޓްގެ ޓޫ ޓިކެޓްސް. ރަނގަޅަށް ދޯ މި ދައްކަނީ؟ އޯކޭ. އެހެންވީމަ މި އުއްމީދު މި ކުރަނީ ވަރަށް ގިނަ ހަމަ ބައިވެރިން މެސެޖް ކުރާނެ ކަމަށް. މިރޭގެ ޝޯގަ ދެން ކުރިއަށް ހުރި ބައިތަކެއް ކުޑަކޮށް ބަލާލާފަ ޝަހުމެން ކުރިއަށްދާނެ. މިރޭގެ ލިސްޓު ވަރަށް ހިތްގައިމު އެކި ރަހަތަކުގެ ލަވަތައް އެބަހުރި. އެކެއްގަ މިއޮތީ ލޯބިން ކަލާ ދެން ހިތް ދޭނެ، ދޭއްގަ މިއޮތީ އަސްތާ މިހިތް ބޭނުންވަނީ ލޯބިން އެ ލަވަ. ތިނެއްގަ މިއޮތީ ބީވުމުން ލޯބި މަގޭ، ހަތަރެއްގަ ޝަހު އެނގޭ ލަވަ އެނގޭ ރާގަށް މި ކިޔަނީ. އެއްޗެކޭ ހިތަށް ނާރުވައްޗޭ. މާހިޔާ އެ ލަވައެއް. ފަހެއްގަ މިއޮތީ ކީއްވެހޭ ލޯބިވާ ކީއްވެހޭ. އަސްލު އެނގޭނެ، އެނގޭ ގިނަ ލަވަތައް ހަނދާން ނުހުންނަނީ. ލޯބިވާޔާ ނުލާ ހައެއްގަ އޮތީ އެ ލަވަ. ހަތެއްގަ ތީ އެ ހިތުގަ މިވާ، އަށެއްގަ ހިތުގެ ޔާރާވީ، ވަރަށް ރީތި ލަވައެއް ނުދޯ އެވެސް. ނުވައެއްގަ ހުވަފެން ދެކެން ލޯބިން. އެ ރާގެއް އަދި ރިނގެއް ނުވޭ އިނގޭ. 10ގަ މިއޮތީ ދީވާނަވީމަތާ. ކޮބާ ނަށަން ބޭނުންތަ؟ ލަވައެއް އެބައި. ލޯބި މީހަކަށް ހަދިޔާ ކޮށްލަން ބޭނުންތަ؟ ލަވައެއް އެބައި. ރޯލަން ބޭނުންތަ؟ ލަވައެއް އެބައި. ހަމަ ހުރިހާ ވެސް ހަމަ ހުރިހާ ފީލަކާ ގުޅޭ ލަވަތައް މިރޭގެ ލިސްޓުގަ އެބަހުރި. އެހެންވީމަ ބައިވެރިވާން މެސެޖް ކުރަމުން ދާނީ ކޯޗަކުން ޕީއެސްއެމް އެއާ އެޕް މެދުވެރިކޮށް. 11 ގަޑި 15 ވަންދެން ހަމަ މި ގިވްއަވޭއަށް މެސެޖް ކުރަން. މާނައަކީ 11 ގަޑި 15 ފަހުން މެސެޖް ކުރާށޭ ހަމަ އިނގޭ ޝޯގަ ބައިވެރިވެވޭނެ. އެމަ ހިނގާ ވަރަށް ފޯރި ގަދަކޮށް މިދިޔައީ ގިވްއަވޭއަކާ އެކު މި ފެށުނީ. ހިނގާ ފަށަން ހަމަ ވަރަށް ފޯރިގަދަ ލަވައެއް ބަލާލާފަ އަނެއްކާ އެނބުރި އަންނަމާ ދޯ. ދެކެލަން ދޭތި އެބަހުރި ހައިރާންވެފަ ހުރެވެނީ ތި ޚިޔާލުގަ. ހިތްވަރު ދެނީ ސާދާ ތިޔަ މޫނަށް، ގުޅިގެންނޭ ޖިސްމާ ލޭގަ ވާ ހޫނާ. އާ ރިހުމެކޭ މޭގަ ވަނީ، ހިތް މިއަދު އެ މަޤާމުގަ. ދެކެލަން އެދޭ ހިތް އެބަހުރި މި އިންތިޒާރުގަ ހައިރާންވެފަ ހުރެވެނީ ތިޔަ ހާލުގަ. މަޑުމަޑުން ލޯލި ބީހެން އުޅޭހެން ހާދަ ހީވޭ އެއުރެން ނެނގޭ ނަސީބެއް ބުނާހެން. ދެން ސުވާލު ނުކުރާށޭ، އިންތިޒާރެއް ކޮށްލާށޭ، ހިތް ހަލާކު ނުކުރާށޭ، ދެން މިރޭ ނިދާލާށޭ. ދެން ސުވާލު ނުކުރާށޭ، އިންތިޒާރެއް ކޮށްލާށޭ، ހިތް ހަލާކު ނުކުރާށޭ، ދެން މިރޭ ނިދާލާށޭ. ހިތްވަރު ދެނީ ސާދާ ތިޔަ މޫނަށް، ގުޅިގެންނޭ ޖިސްމު ލޭގަވާ ހޫނަށް. ދެކެލަން އެބަހުރި މި އިންތިޒާރުގަ ހައިރާންވެފަ ހުރެވެނީ ތިޔަ ހާލުގަ. ބޭނުމީ ދެ ހިތްގުޅުމޭ، އަތްމަތާއި ލާމެހުމޭ، ހިތުގެ ހާލު ނޭނގޭހޭ، އިންތިޒާރު ކޮށްފީމޭ. ބޭނުމީ ދެ ހިތްގުޅުމޭ، އަތްމަތާއި ލާމެހުމޭ، ހިތުގެ ހާލު ނޭނގޭހޭ، އިންތިޒާރު ކޮށްފީމޭ. މޭގަވަނީ ހިތް މިއަދު އެ މަޤާމުގަ. ދެކެލަން އެދޭ ހިތް އެބަހުރި މި އިންތިޒާރުގަ ހައިރާންވެފަ ހުރެވެނީ ތިޔަ ހާލުގަ. ހިތްވަރު ދެނީ ސާދާ ތިޔަ މޫނަށް، ގުޅިގެންނޭ ޖިސްމާ ލޭގަވާ ހޫނަށް. ދެކެލަން އެދޭ ހިތް އެބަހުރި މި އިންތިޒާރުގަ ހައިރާންވެފަ ހުރެވެނީ ތިޔަ ހާލުގަ. ވަރަށް ފޯރިގަދަ ލަވަޔަކުން މިރޭގެ ޝޯ ފެށިގެން މިދިޔަ. ޝޯގަ ބައިވެރިވާން ބޭނުންވާ ފަރާތްތަކުން ޕީއެސްއެމް އެއާ އެޕް މެދުވެރިކޮށް މެސެޖް ކުރަމުންދާނީ. މިރޭގެ ޝޯ ވެސް ހަމަ ވަރަށް ފޯރިގަދަކޮށް ކުރިއަށް ގެންދެވޭތޯ މަސައްކަތް ކުރާނަން. ދެން ކުރިން ވެސް ފާހަގަކޮށްލިހެން 11 ގަޑި 15 ހިނގުމާ ހަމަޔަށް މި މެސެޖް ކޮށްލާ ބައިވެރިންގެ ތެރެއިން ގުރުއަތުން ހޮވޭ ބައިވެރިޔަކަށް އޮލިމްޕަހުގެ ދެން އެންމެ އަވަހަށް އެޅުމަށް ހަމަޖެހިފައި މި ފިލްމް އޮކްޓޯބަރ 6ގަ ރިލީޒްވާން ހަމަޖެހިފަ ތާވަލް ކުރެވިފައި ފިލްމް އަލިފާންގެ ޕްރެމިއަރ ނައިޓްސްގެ ޓޫ ޓިކެޓްސް ހަމަ މި ވީކެންޑް ވައިބްގެ ޝޯއަށް މެސެޖް ކޮށްލާ ބައިވެރިންގެ ތެރެއިން ދެ ފަރާތަކަށް، ކޮންމެސް އެއް ފަރާތަކަށް ދެ ޓިކެޓް ލިބިގެންދާނެ. އެހެންވީމަ ޝޯގަ ބައިވެރިވާން ހަމަ މެސެޖް ކުރަމުންދާންވީ. މިކޮޅުން ޝޯ ހަމަ ގުޅާލާނެ، ގޭމްސް ވެސް މި ލިބޭނެ، މަޖާ ވަގުތުކޮޅެއް ހޭދަ ކުރެވޭނެ، އިނާމެއް ލިބޭނެ، ލަވައެއް ބަލާލެވޭނެ، ޓިކެޓެއް ލިބުން ވެސް އެކަށީގެންވޭ. އެހެންވީމަ މި ޝޯގަ ބައިވެރި ނުވާންވީ އެއްވެސް ސަބަބެއް ނެތް. ހުސް ބައިވެރި ވާންޖެހޭ ރީޒަންސްތައް ޝަހޫ މި ކިޔާލަދެނީ. މިރޭގެ ޝޯގައި ހަމަ އެހުން ބެލުންތެރިންނަށް ވީހާވެސް ގިނަ ފުރުސަތުތަކެއް ދިނުމަށް ޝަހޫ މިގަޑީގަ މަސައްކަތް ކުރާނެ. ހަމަ ކޯލަރަކަށް ގުޅާލެވޭތޯ މަސައްކަތް މި ކުރަނީ. ޝޯގަ ބައިވެރި ވާން ބޭނުންވާ ފަރާތްތަކުގެ ތެރޭގަ ބޮޑަށް ދެން މި ހަމަ މެސެޖް ކޮށްލާ ބައިވެރިންގެ ތެރެއިން މި ލަވަ އެނގޭ ފަރާތްތަކުން ހަމަ ވަރަށް ބޮޑަށް މި މަސައްކަތަށް ތައްޔާރު ވެލައިގެން ބައިވެރިވުމަކީ ޝަހޫ ވަރަށް ބޮޑަށް އެދޭ ކަމެއް. އެނގޭމަ ދިވެހި ލަވަ ބަލާކަމަށް ވާނަމަ މި ޝޯގެ ކޮންމެ މަސައްކަތެއް ވެސް ވަރަށް ފަސޭހަވާނެ. ވަރަށް ރީތި ލަވަތަކެއް މިރޭގެ ލިސްޓުގައި އެބަހުރި. ހިނގާ ބަލާލަމާ މިތަނުން ކޮން ލަވައެއްތޯ މި ކޯލަރ ނަގާނެ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކޮބާ ކޮން ފަރާތަކާ ގުޅާލެވިފަ މިވަނީ؟ އަރުޝަމް. އަރުޝަމް، އަރުޝަމް ކޮބާ ކިހިނެއް ކިހިނެއް ހާލު އަހުވާލު؟ ވަރަށް ރަނގަޅު. ޝަހޫ ކިހިނެއް؟ ޝަހޫވެސް ވަރަށް ބަރާބަރޭ. އަރުޝަމް ކޮބާ މި ހަމަ ގިވްއަވޭގަ ބައިވެރި ތި ވެވުނީ އިނގޭ. ވަރަށް ބޮޑަށް މަރުހަބާ ފުރަތަމަ ބައިވެރި ވެވުނީމަ ވެސް އިނގޭ. ތެންކް ޔޫ. އަދި ގުރުއަތުން ހޮވޭނެ ކަމެއް ނެތް އިނގޭ އަރުޝަމް. ޕްރޮގްރާމް ނިމެންދެން ބަލައްޗޭ. ބަލަން ހުންނާނަން. ބަރާބަރު އެހެން ވެއްޖެއްޔާ. އިނގޭ ކޮބާ ކިހާ ވަރަކަށް ރެޑީ ވެގެން ތި ބައިވެރި؟ މީގެ ކުރިން ޝަހޫ އެންމެ ފަހުން ބައްދަލުވި ރޭ ހަނދާންވަނީ އިނާމު ނުގެންދެވުނޭ ދޯ؟ މަސައްކަތް ފުރިހަމަ ވެގެން. އިނާމު ނުގެންދެވުނު. މިހާރު ކިހާ ވަރަކަށް ރެޑީ ވެލަން ތި ބައިވެރި؟ ކިހާ ލަވައެއް ބަލައިފިން އެ ދޭތެރޭގަ؟ މިހާރު ކޮންމެ ދުވަހަކުހެން ލަވަ ބަލާ ލަވަ ކިޔާ ހަދާ. މިރޭވެސް ގުޅުމާ ހަމަޔަށް ކަރޯކޭ ޖައްސަން އިންދާ ތި ގުޅީވެ. މި ޝޯގަ ކަރޯކޭ ޖައްސާނަމަ ގެރެންޓީ ދޯ އަރުޝަމް ގެންދާނެކަން ދޯ؟ އެންމެ ފަހުން އޮތް ޓެލެންޓް ޝޯގަ، ރިސޯޓް ޓެލެންޓް ޝޯގަ ހަމަ ރަނގަޅު ވަނައެއް ހޯދާފަ. ކިތައް ވަނަ ހޯދި؟ ދެން ފަހަތުން އެއްވަނަ. އެހެންވީމާ ވަރަށް ރަނގަޅު. ތިވެސް ވަނައެއްތާ ދޯ؟ ބަރާބަރު. އަރުޝަމް ބަރާބަރު އިނގޭ. ހަމަ ފަހަތުން އެއްވަނަ ވެސް ވަނައެއްތާ. ވަރަށް ގިނަ މީހުން ދެން ވަރަށް ތައުރީފް ވެސް ކުރި ކީ ލަވަޔަށް. ދެން އެންމެން ވެސް ހަމަ ވަރަށް އެންޓަޓެއިން ވެސް ވީ ހަމަ އެ ޝޯގަ. މިހާރު އަސްލު އެކަހަލަ ޓެލެންޓް ޝޯސް އެއްޗިހި ކަރޯކޭ އެއްޗިހިގަ މަޖާ ކުރަންށޭ ދަނީ. ސީރިއަސްކޮށެއް ނުކިޔާނެ މީހުންނަށް ލަވައެއް ދޯ އަރުޝަމް؟ ހަމަ މަޖާ ކޮށްލަން ދިޔަ. އަސްލު ދިޔައީކީ އެއްވެސް ވަނައަކަށް ވެސް ނުވާ، މަޖާ ކޮށްލަން ދިޔަ. ދިޔާމަ ހަމަ އެގޮތް ވީ ހަމަ. މީހުންނަށް ވަރަށް މަޖާވި. އަރުޝަމްއާއެކު ދާނެ މީހުން ހަމަގައިމުވެސް ވަރަށް ފަން ކުރާނެކަން ޝަހޫއަށް އެނގޭ މިހާރު. ވަރަށް ފަންވޭ ހަމަ. އެރޭ ހަމަ ފުރަތަމަ ޕާފޯމެންސް ވެފަ އަނެއްކާ ފުރަތަމަ ޕާފޯމެންސް ޖަޖުން ވެސް އެއްކޮށް އަނެއް ވަރަށް ހައިރާން ކޮށްލާފަ އޮތީ. ޖަޖަކަށް އެރޭ ހުރީ އަނެއް ލަވަ ކިޔުންތެރިޔާ ޒާރާއާ އަދި އެހެން މީހަކާ މާބޮޑު ހަނދާނެއް ނެތް. ދެން ޒާރާ ކޮމެންޓް ދިނީ އަރުޝަމް ބުނީ އަސްލު ފެށުން ވަރަށް ރީއްޗޭ، ހީނުކުރަމޯ މި ފެށުން މިހާ ކަމު ރީއްޗަށް ދާނެ ކަމަށް. އެހެންވީމަ އަރުޝަމް ތީ ނިމުނީއޭ. ދެން އަސްލު އޯކޭ އޭ ދޯ އެ ނިމުނީތާ. އޯކޭ ހަމަ. ދެން ކޮންމެ ވަނައެއް ލިބުނަސް ހެޔޮތާ ދޯ ޒާރާއޭ ބުނިއެއްނު ދޯ. ކޮންމެ މީހަކު ބުންޏަސް ހަމަ ރަނގަޅަށް ނިމުނީ. އޯކޭ. އެހެންވީމަ މި އެރޭގެ ޓެލެންޓް ޝޯއިން ހަމަ ވަރަށް މި މީހުންގެ ތައުރީފާ ތަރުހީބާ ވަރަށް އެންޓަޓެއިން ވެއްޖެ. ހިނގާ މިރޭ މަސައްކަތް ކިހާ ވަރަކަށް ފުރިހަމަ ކޮށްލެވޭތޯ ބަލަމާ ދޯ. ޔެސް. ރެޑީތަ؟ ރެޑީ ހަމަ. ރެޑީ ވެއްޖެއްޔާ ފުރަތަމަ ހިނގާ ބަލަން ކޮން މަސައްކަތެއްތޯ އަރުޝަމަށް ލިބޭނީ. ޔެސް. އަރުޝަމް؟ އާދެ. ހަމަ ވީޑިއޯ ލަވައެއް ދައްކާ ވަކި ހިސާބަކުން ހުއްޓާލާނެ. ދެން އިންނަ މަންޒަރުގަ ވާގޮތް ކިޔާލަދޭން އަރުޝަމް ޖެހޭނީ. އޯކޭއެއްނު؟ ޔާ، އޯކޭ. 30 ސިކުންތު ލިބޭނީ. ތައްޔާރު؟ ތައްޔާރު ހަމަ. އޯކޭ، ތައްޔާރު ވެއްޖެ މިކޮޅުން ޝަހޫ ވެސް ތައްޔާރު. ހިނގާ ބަލާލަމާ މަސައްކަތް. އާދެ. ކުއްލިއަކަށް ހަމަ ލޯބިވެވިއްޖެ. ކޮބާ؟ ދެން ކިހިނެއް ވަނީ؟ ކޮން ލަވައެއްތަ މީ؟ މި ލަވަ ނޭނގެ. އަރުޝަމް. އަރުޝަމް. ތީ މޮހައްމާގެ ލަވައެއް. ނުލާހިކު މަޝްހޫރުވި ލަވައެއް. މޮހައްމާގެ ލަވައެއް. ދެން އިންނަ މަންޒަރުގަ ކިހިނެއް ހެއްޔޭ ހަދަނީ؟ ހަމަ މޮހައްމާގެ ލަވައެއް ވެއްޖާ ކޮންމެސް ހާއްސަ ކަމެއް ކުރާނެ. އެހެންނު؟ މޮހައްމާ ކޮންމެސް މަޖާ ކަމެއް ކުރާނެ އަސްލު. މި ލަވަ އަސްލު އަރުޝަމަކަށް ނޭނގެ. އިނގޭ ލަވައަކަށް ވެދާނެ ތި ތަންކޮޅުގެ ގޮތުންނޭ. އަރުޝަމް، ކަރޯކޭ ޖައްސާއިރުވެސް ވީޑިއޯ ލަވަ ބަލަން އެބަ ޖެހޭ އިނގޭ މިހާރު މި ވާގޮތުން. ވަގުތުވެސް ހަމަވެއްޖެ. މިރޭ ފެށިގެން ދެން ވީޑިއޯ ލަވަވެސް ބަލާނަމޭ. މިވީ ގޮތުން މި ޖެހުނީ ވީޑިއޯ ލަވަވެސް ބަލަން. މިރޭ ދެން މި ނިންމާ ގޮތަށް ދެން ޖައްސާ ލަވައެއްގެ ފުރަތަމަ ޖައްސާނީ ވީޑިއޯ ލަވަ ބަލާ. ބަރާބަރު. ބަރާބަރު އަރުޝަމް. ހިނގާ ޖަވާބު ބަލާލަމާ. ޔެސް. ކުއްލިއަކަށް ހަމަ ލޯބިވެވިއްޖެ. ޚާދިމަކަށް ކަނބުލޮ ކައިރީ. މަސްބާނާ އުސޫލުން ސިތު ކައިރިއަށް ގެނައި ދޯ؟ އެއީ ދެން އިން މަންޒަރުގަ ވީ ގޮތަކީ. އެހެންމަ އަރުޝަމް ހިނގާ ލަވަ ލިސްޓާ ދިމާލަށް ލަސްތަކެއް ނުކޮށް ޖެހިލަމާ ދޯ؟ ދޭ. ނޯ، ކިޔާލެވިލަ. އޯ، ލިސްޓު ކިޔާލަދޭން މި ދޯ؟ އޯކޭ، އެކެއްގަ މިއޮތީ ލޯބިން ކަލާ ދެން ހިތްދޭނެ، ދޭއްގަ އަސްތާ މިހިތް ބޭނުންވަނީ، ތިނެއްގަ ބީވުމުން ލޯބި މަގޭ، ހަތަރެއްގަ މާހިޔާ، ފަހެއްގަ ކީއްވެހޭ ލޯބިވާ ކީއްވެހޭ، ހައެއްގަ ލޯބިވާޔާ ނުލާ ނޫޅެވޭނެ، ހަތެއްގަ ތީއޭ ހިތުގާ މިވާ، އަށެއްގަ ހިތުގެ ޔާރާވީ ލޯބި ކޮބާހޭ، ނުވައެއްގަ ހުވަފެން ދެކެން ލޯބިން، 10ގަ ދީވާނާ ވީމަތާ. އެކެއްގަ އިނީ ކޮން ލަވައެއް؟ އެކެއްގަ މީނީ ލޯބިން ކަލާ ދެން ހިތްދޭނެ. ހަތެއްގަ އިން ލަވަ. އޯކޭ އަރުޝަމް. ތީއޭ ހިތުގާ މިވާ ވިންދަކީ ލޯބިވާ ހާއްސަ ކޮށްލާނީ. ފުރަތަމަ ޝަހޫއަށް ދެން މިގަޑީގަ ލަވައަޑު މި ޝޯ ބަލަން ތިބި އެންމެންނަށް ދެން މި ލަވަ ރީތި ހުރިހާ ކުދިންނަށް ހާއްސަ ކޮށްލާނީ. އޯކޭ. އެހެންމަ މި ލަވަ މީ ހަމަ އަބަދުވެސް ރީތި ލަވަޔަކީތަ އަރުޝަމްއަށް؟ އާ، ރީތި ލަވައެއް މީ ހަމަ. އޯލް ޓައިމް ފޭވަރިޓްގެ ލަވަތަކު ތެރެއިން އެއް ލަވައެއް. މި ލަވަ ކަރޯކޭގަ ކިޔަންތަ؟ މި ލަވަ އިންނާނެ ކަރޯކޭގަ. އާ، މި ލަވަ ކިޔަމޭ. ދެން މިރޭ ނުކިޔަން، ދެން މި ލަވަވެސް ކިޔާލާނަމޭ. ޝަހޫ ކިޔާކަށް ނުބުނާނެ. ޝަހޫ ބުނާނެ އަރުޝަމް މި ލަވަ ބަލަންށޭ. އިނގޭ އަރުޝަމް. މި ޝޯއިން އެބަޖެހޭ ކުޑަކޮށް. ބަލާނީ. ބަލާފަ ދެން ކަރޯކޭ. ކުޑަކޮށް ހޯމްވޯކްގެ ބައި ރަނގަޅު ކޮށްލަން އެބަޖެހޭ އިނގޭ އަރުޝަމް. ވަރަށް އުފާވެއްޖެ ބައްދަލުވީމަ އިނގޭ. އެހެންވީމަ ލަވަޔަށް ޖެހިލާނަން. ވަރަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ޝަހުމެންނާއެކު މިރޭވެސް ބައިވެރިވެލީމަ. ވަކިވެލާނަމޭ. Bad Lab presents Weekend Vibe, powered by Lily International. Main sponsor, ކުކުޅު ފިހާރަ. Lux Glow. އޭ، މިފަހަރު އެއްވެސް އެއްޗެއް ނާދެ، މުޅި ފުރިޖު މޭރި ހުސްކޮށް ތި ދޯނި ދަރަނު ރޯރެ މިކޮޅަށް އައިސްބޭ ނިކަން އަވަހަށް. އޭނެއް ވެސް ނާންނާނެ، ސާމާނެއް ވެސް ނާންނާނެ. އެއްފަހަރު ގުޅާބެ ކުކުޅު ފިހާރަޔަށް. އެތާ ހެރި ޗިކަން، ބީފް، މަޓަން، ސީފުޑް، ފްރޯޒަން ވެޖިޓަބަލްސް ކިޔާނެ ކަމެއް މިކަހަލަ ހުރިހާ އެއްޗެއް އެރި. ހަމަ ބައިކޮށް އޮންނާނެ ބޯޓަށް. ގަނޑިއަށް ނާ ހެޔޮކޮށް. އާއެކޭ، ތަންތަނަށް ދުވާނެ ކަމެއް ނެތް ތަނަކަށް ބޯޓަށް ފްރީ ޑެލިވަރީ. ކިހާ ރަނގަޅު. ކުކުޅު ފިހާރަ. 2965655. ކުކުޅު ފިހާރަ، ރާއްޖޭގެ އެންމެ އަގުހެޔޮ. Lux Glow. ބޭނުންވާ ކޮސްމެޓިކްސް އަދި ސްކިން ކެއާގެ ހުރިހާ ސާމާނެއް ފަސޭހަކަމާއެކު ގަނެވޭނެ. އަދި ބޭނުން ތާކަށް ޑެލިވަރ ކުރެވޭނެ. Lux Glow އޮންލައިން ޝޮޕް. ކަވާން ފަރާޓާ. އަނގަޔަށް މީރު، ތައްޔާރުކޮށްލަން އެހާމެ ފަސޭހަ. ބޭނުން އެއްޗަކާއެކު ކާލެވޭ ކަވާން ފަރާޓާޔަކީ ހުހަށްވެސް ކާލެވޭނެ ފަރާޓާއެއް. ރާއްޖޭގެ އެންމެ މަޝްހޫރު އަދި އެންމެ މަޤްބޫލް ކަވާން ފަރާޓާ. ރާއްޖެ އެތެރެކޮށް މާކެޓް ކުރަނީ ލިލީ އެފްއެންޑްބީ. ފޯން 7374979. އިންޑޯމީ ނޫޑްލްސް ތަޖުރިބާ ކޮށްލައިފިންތަ؟ އިންޑޯމީގަ ވަނީ ޚާއްޞަ އަދި ދޫކޮށްނުލެވޭ ފަދަ މީރު ރަހައެއް. އެހާމެ މީރު ވަހެއް. އިންޑޯމީ އެއްފަހަރު ކައިފިއްޔާ ވަގުތުން އެއަށް ހިތްޖެހި އިތުރަށް ކާހިތްވާނެ. ޔަގީން ކުރޭ، ވަރަށް މީރުވާނެ. ތައްޔާރުކޮށްލަން ބޭނުންވަނީ ހަމަ އެންމެ 3 މިނެޓް. އާ، ބަނޑުހައިވެއްޖެ. އަހަރެން ބޭނުމީ އިންޑޯމީ މީ ގޮރެންގް. އަގުހެޔޮ، އަނގަޔަށް މީރު، އިންޑޯމީ. އަހަރެންގެ ފޭވަރިޓް. އިންޑޯމީ ރާއްޖެ އެތެރެކޮށް މާކެޓް ކުރަނީ ލިލީ އެފްއެންޑްބީ. ފޯން 7374979. Order this, okay? Boss, order! Bad Lab. Smooth and original. Straight from the underground. Listen to the real funk. Bad Lab. މިރޭގެ ވީކެންޑް ވައިބް ޝޯ ވެސް ހަމަ ބެލުންތެރިންނާއެކު ވީހާވެސް މަޖާކޮށް ކުރިއަށް ގެންދެވޭތޯ މަސައްކަތް މި ކުރަނީ. ދެން ވަރަށް ހާއްސަ އިނާމްތަކަކާ، ހަދިޔާތަކަކާ، ރީތި ލަވަތަކަކާ، މަޖާ ގޭމްސްތަކަކާއެކު ކުރިއަށް މިދަނީ. ހަދިޔާގެ ވާހަކަ ދައްކާލާއިރު މިރޭ ހަމަ ވަރަށް ހާއްސަ ހަދިޔާއެއް އެބައިން. އޮކްޓޯބަރ 6ގަ ރިލީޒް ކުރުމަށް ހަމަޖެހިފައިވާ ފިލްމް އަލިފާ، މި ފިލްމްގެ ޕްރިމިއަރ ނައިޓްސްގެ ދެ ޓިކެޓް ކޮންމެސް އެއްފަރާތަކަށް ލިބިގެންދާނެ. އެހެންވީމަ ލިބޭ ފަރާތާ އަދި ކޮންމެސް ރައްޓެއްސެއް ގޮވައިގެން ހަމަ ފިލްމް ބަލާލަން ދާންވީ. ފިލްމްގެ ވާހަކަ ދައްކާލާއިރު ދެން ޝަހު ކޮޅަށް ހުރީމަވެސް އެނގެންވާނެ މިހާރު ދެން މިއުޅެނީ ގެސްޓުން ނޫނިޔާ މިރޭގެ މެހެމާނުންނާ އެކީކަން ކުރިއަށްދާ. އަނެއް އާދެ، އާދެ. މިހާރު ދެން ވަޑަ، ވަޑަ، ވަޑަ. މިތާ، މިތާ، މިތާ ރެކްސް. އާދެ، އާދެ. ރެކްސް އަދި ހާޒިފް. ރިޒްވީ ކިޔަނީ، އެކަމް ޝަހޫމެން ކިޔަނީ ރެކްސްއޭ. އިނގޭ؟ ރެކްސް ކީމަ ގިނަ. ހަމަ ފިލްމީ ދާއިރާގަ އުޅޭ ފަރާތްތަކަށް ފިލްމީ ނަމުން ނަމަ ސްޓޭޖް ނޭމް ދޯ އެ؟ ސްޓޭޖް ނޭމް، ސްޓޭޖް ނޭމަކީ ރެކްސް ދޯ. ރެކީ. ދެން އެ ނަން ހަމަ ގޮތްގޮތަށް ވެސް ބޭނުން ކުރެވޭ ގޮތަށް. އެކަމު އެންމެން ގިނައިން ބޮޑަށް ފަސޭހައިން އިނގޭނީ ރެކްސްއޭ ބުނެ. އޯކޭ. އެމަ މި އަލިފާ މި ފިލްމްގެ ހަމަ މި ކާސްޓުންގެ ތެރެއިން ފާހަގަކޮށްލެވޭ ދެ ފަންނާނު. މި ބައެއް އިންޓަވިއުސްތައް ފެނިއްޖެ އިނގޭ ސޯޝަލް މީޑިއާއިން. ހާޒިފްގެ އިންޓަވިއު ފެނުން އިރަށް ހަމަ ފާހަގަކޮށްލާފި ވާހަކައެއް ނުދައްކާ ތިމަންނަ ވަރަށް ޑައިލޮގް މަދުވާނެ. އަނެއްކޮޅުން ރެކްސްގެ ވަރަށް ތަފާތު މަސައްކަތެއް ކަމަށް ވަނީ. ހިނގާ އެމަ ހާޒިފް އަލަކަށް ނޫންތާ ތިޔަ ދޯ. ހިނގާ ނިއުކަމަރއެއް އަހަރުން ޗާންސް ދޭނެ މިފަހަރު ދޯ. ރެކްސް ކުޑަކޮށް މި ކިޔާލަދިން. މި ޝޯއަށް ނިއުކަމަރ އިނގޭ؟ ޔެސް. އަލިފާނާ ބެހޭ ގޮތުން ހިނގާ. އަލިފާން އެއީ މި އޮލިމްޕަހުން ބަލާލެވޭނެ ވަރަށް ތަފާތު ފިލްމެއް. އަނެއް މި ހުރިހާ އެކްޓަރުންގެ މި ޕަރފޯމަންސަށް ބެއްޔަސް، ސްޓޯރީއަށް ބެއްޔަސް، ދެން އޭގެން އެބަ ފެނިގެން ދޭ މި ބެލުންތެރިންގެ ތެރޭގަ ވަރަށް މަގުބޫލު ލަވަތަކުން ފެނިގެން ދާނަމަވެސް ފިލްމަކުން އަލަށް ފެނިގެން މި ދަނީ ވަރަށް ތަފާތު ކެރެކްޓަރަކުން ދޯ. ޖޭމަލް ދޯ. އެހެންވީމަ މި ހުރިހާ ގޮތަކުން ވެސް ރެކްސްއަށް ވެސް ހަމަ ވަރަށް ހާއްސަ ފިލްމެއް އަސްލު. އެންމެ މަސައްކަތް ކުރަން ޖެހުނު ހާޒިފް އަތުން ގިނަ ފަހަރު މީގަ ހުރީ ރިހާސަލްގަ ހާޒިފް އަތުން އަނިޔާ ވެފަ ހުރި ގިނައިން. އެއީ މިހާރު ދެން ހާޒިފް މިތާ ހުރީމަ އެ ވާހަކަ ބުނަން ބޭނުން އަސްލު ދޯ. އެ ރިހާސަލްތަކުގަ ހާޒިފް ޖަހަނީ ވާހަކައަކީ އެ ފައިޓް ސީކުއެންސްތައް ޕްރެކްޓިސް ކުރާ ހާޒިފް ޖަހަނީ ވަރަށް މަޑުން. އެކަމް ހާޒިފްގެ ހިތުން އެކަމް އޭނަގެ އަތްތަކޭ އެއްގޮތް ހަމަ ލަކުޑި ބުރިއެކޭ. ހަމަ މީ އެއްކަ ހުރޭނެ ޖެލް އައިސް ޕެކް. ކޮންމެ ދުވަހަކު އަނެއް އެ ރިހާސަލް ނިންމާ ގޮސް ޖެލް އައިސް ޕެކް މިހިން އަތް މިހިން ބާންދާން އިންނަނީ. ގާތްގަނޑަކަށް ކިތައް ދުވަސް ފަހުން ހާޒިފް ކައިރި ބުނީ ތިމަންނެ ތަދުވޭ އެބަ؟ އެރޭ. އެރޭ. ޝޫޓު އެ ރޭ. ދެން އެކަމަކުވެސް ވާގޮތަކީ ހާޒިފް ޑިފެންސް ކުރާ ގަޑީގަ އެއްކަ ރެކްސްގެ އޮފެންސްގަ ވެސް މީނަ ޑިފެންސް ކުރީސް ރެކްސްއަށް ތަދުވަނީ، މީނަ އޮފެންސް ކުރީސް ތަދުވަނީ. ޔަގީން މީނަ އަނެއް އެއްކޮޅަކުން ވެސް ކުރިއެރުމެއް ނުލިބޭ. އެއްވެސް އަނެއް ވާހަކައަކީ އެވާ ތަދަށް އެއްވެސް ކަހަލަ ލުޔެއް ނުލިބޭ. ޔަގީން މީނަ ވެއްޓިއްޖިޔާ ވެސް ތާރުގަނޑު ހަލާކުވާނެ. މީނައަކަށް ނުވާނެ އެއްވެސް ކަހަލަ. އޯކޭ. އޯކޭ، ހިނގާ. އެ ހުރިހާ މިހާރު މި ހަމަ ދެން އަނެއްހެން ފޭސް އޮފްއަކަށް މި ދިޔައީ. އެއަށް ކީކޭ ބުނެލާނީ؟ އެއީ ވަރަށް ދުވަހުގެ ޕްރެކްޓިސް އެއީ. އެހެންވެ އެހާ ކުރު މުއްދަތެއްގަ އޭތި ދެން އެ ޕްރެކްޓިސް ކުރި ސީން ދޯ އެ ހަމަ ވަރަށް މަސައްކަތް އެއްރޭގެ ހަމަ އެއްރޭ އެއްކޮށް ދޯ ހަމަ ފަތިސް ވަންދެން. އަސްލަށް ވާރޭ ވެހުން ރެއެއްގަ އަދި އަނެއް އެމްއެންޑީއެފް ފަޔަރ އެންޑް ރެސްކިއު ގެނެސްގެން އަދި އިތުރަށް ފެން ޖަހައިގެން ހަމަ. އޯކޭ، މިހާރު ދެން އަނެއް ފައިޓް ސީކުއެންސެއް ވެސް ބުނެފި، ވަރަށް ތަފާތު ފިލްމެކޭ ވެސް ބުނެފި. އަލިފާން މި ފިލްމަކީ އެކްޝަން ޖޯންރާގެ ފިލްމެއް. ރައިޓް؟ ޔެސް. އޯކޭ. ހިނގާބަ ފިލްމުގެ ކޮންމެސް ވަރަކަށް މި ތައާރަފެއް ހާޒިފް ކިޔާލަދީ ބެލުންތެރިންނަށް. މި ފިލްމަކީ ޝަހޫ ބުނިހެން އެކްޝަން ޖޯންރާގެ ވަރަށް ތަފާތު ފައިޓުތައް ފެނިގެންދާނެ ފިލްމެއް. ދެން މާ ބޮޑަކަށް ނެތް މި ފިލްމާ ބެހޭ ގޮތުން ކިޔާ ދެވޭކަށެއް. އެއީ މީގެ ސްޓޯރީ އިން ގޮތުން މި ފައިޓު ކުރަން މި ޖެހެނީ ކިހިނެއް ވެގެން ކަން. އެ ކިޔާދީފިޔާ އެނގޭނެ މުޅި ފިލްމްގެ ކުންނު. ޔެސް. މައިގަނޑު މައުޟޫ އެނގޭނެ. ދެން ތަނާ، ދެން އޭގެ ވަރަށް އެކު ކޮނަތަ ވަރަށް ގަދައިން ހަމަ ފައިޓް ކުރާކަން ދޯ. ފައިޓް ކުރާކަން ދެން ރެކީ، ރެކްސް ވަރަށް ފަސޭހަ އަސްލު ރެކްސްއާ އެއްކޮށް އަދި އަލަށް ދޯ އަހަރުމެން ދެމީހުން. ދެމީހުން ދެ އަލަށް. ދެން ރެކްސްއާ އެއްކޮށް ފުރަތަމަ ވެސް ވޯކް ކުރަން މި ޖެހުނީ ފައިޓެއްގަ. އެހެންވެ ރެކްސްއާ އެއްކޮށް ވަރަށް ފަސޭހަ އަސްލު. މާ ގިނަ ދުވަހެއް ރެކްސް ވާގޮތަކީ އަސްލު އެ ވަރަށް ލޯބިކޮށް ހުންނާތީވެ ކަންނޭނގެ އެހެން އެ ވަނީ. ދެބުނިތަ ތަދު އޭދޯ. އޯކޭ. އެހެންވީމަ މިރޭ ރެކްސް މި ޝަހުމެން މިއުޅެނީ ރެކްސްއަށް ވަރަށް ހަމަ ރަނުގެ ފުރުސަތެއް ދޭން. އިނގޭ؟ ހާޒިފް ބަލިކޮށްލުމުގެ ފުރުސަތު. ބަލިވާނެ، ބަލިވާނެ. ބަލިވާނެ. ކުރިން ކާކު ބަލިވާނެ؟ ހާޒިފްތަ ބަލިވާނެ ރެކްސްތަ؟ ހާޒިފް ކުރިން އައި ފަހަރު ބަލިތަވީ މޮޅުތަވީ. އޭން ދެން އޭރު ދެން ހަނދާނެއް ނުވޭ. އެހެން ވެއްޖެ ބަލިކަމަށް ވާނެ. ދެން މިފަހަރު ސަމަ ބަލާ ދެން ބަލިކަމަށް ވާނެ. ބަލިކަމަށް ވާނެ. އޯކޭ. މޮޅުވެއްޖިޔާ ބަލާ ދޫކޮށްލީ ކަމަށް. އޯކޭ. ސޯ، ވާއު. އޯކޭ. އޭރު ދޯ ފެއާ ވާނެ. އެއީ ދެން އެންމެ ރަނގަޅަށް އެކަން ޖަސްޓިފައި ވެސް ކުރެވޭނެ ގޮތަކީ. ދޯ މިހާރު މި ހާޒިފް މޮޅުވެއްޖެ ހަމަ ރެކްސް ރަނގަޅުކަމުން ދޫކޮށްލީ. ހާޒިފް ބަލިވެއްޖެ ހަމަ ރެކްސް މޮޅީ. މޮޅީ. އޯކޭ. އެއީ އިންނަ ގޮތަކީ. އެއީ އިންނާނެ. މިރޭގެ ހަމަ ފެށުމުގެ ކުރިން ބެލުންތެރިންނަށް ވެސް ހަމަ މި ކިޔާދިނީ މިރޭގެ އައުޓްކަމް އައިސްއިއްޔާ އޭގެ ނަތީޖާ ނޫނީ އޭގެ އެކްސްޕްލެނޭޝަނަކީ މިއޭ. އެހެންނު؟ ޔެސް. އޯކޭ. އެމަ މި ސޯޝަލް މީޑިއާގަ ގޭމްސް އެއްޗެހި މިހެން ބަލާއިރު ފެންނާނެ ވަރަށް މި ފުޅި އަތުރާ ގޭމްސް. ފެނިފަ ދޯ ހުރީ؟ ޔެސް. ފެނިފަ ދޯ ހުރީ؟ ފެނި. މީ ކުލަޔާ ހޭވެން އެހާ ރަނގަޅު ކުލައިގެ އެއްޗެއް. އެއްވެސް ވަރަކަށް މަތި ނަގާ އެއްވެސް ކަމެއް ކުރާކަށް ނުޖެހޭނެ. އޯކޭ. ހަމައެކަނި ބޯލަން އަޅާލަން. އެކަހަލަ އެއްވެސް ކަމެއް ކުރާކަށް ނުޖެހޭނެ. އެހެންވީމަ މިހާރު މީ ސްޕީޑް ރައުންޑެއް އިނގޭ އަސްލު. ފުރަތަމަ ގޭމަކީ ސްޕީޑް ރައުންޑެއް. ޝަހު މީތި މިހެން ހަމަ މިކްސް އެންޑް މެޗް ކޮށްލާ މި އެތެރެއިން އަތުރާލާނެ. ދެން ކެމެރާ ފެންނާނެ މިކޮޅުން އައިސް މިހެން ފުޅިތައް އަތުރާލަދޭންވީ އެ ކުލަޔަކާ ދިމާވާ. މިސާލަކަށް އެންމެ މިކޮޅުގަ މީނީ ލެޓްސް ސޭ ގްރީން އެއް، މެދުގަ މީނީ. އެހެން ވެއްޖާ މިހެން ބާންދެން ޖެހޭނީ. އޯކޭ؟ އޯކޭ. މިހާރު މީގަ އަސްލު ޝަހުމެންނަށް ވިސްނާނުލާ ކަމެއް އެބައިން ކުރެވިފަ. އެކަމް ދެން އޯކޭ. ކޮންމެސް ގޮތެއް ހަދާނީ ދެން ދޯ؟ ކޮންމެސް ގޮތެއް ހަދާ ރަނގަޅުވާނެ. އޯކޭ. މީ ފެނޭ އިނގޭ މީތި ކުޅޭތަން ކޮންމެސް ވަރަކަށް ދޯ؟ ދެން މީތި ނިންމާފަ މި ވަގުތު ފަށައިގެން ހަމަ ދާއިރު މީތި ނިންމާފަ ދެން އިންނާނީ ސްޕީޑް ރައުންޑެއް. ސްޕީޑް ރައުންޑްގަ އަންނާނީ ތިން ޖަވާބު އަންނަ އެކަ 5 ސެކަންޑް ކުއެސްޗަންސް. އޭގެ ހަ ސުވާލު ކޮންމެ މީހަކަށް ކުރާނެ ޝަހު. އޯކޭ. ސޯ މިސާލަކަށް ފުރަތަމަ ހާޒިފް ފަށަންޏާ ހާޒިފްގެ ހަ ސުވާލު ހާޒިފަށް ކުރާނަމޭ. ހަ ސުވާލު ނިމުނީމަ your time is up. އޭރަށް ދެން ބަލާނީ މޮޅުވި މީހާ އެނގޭނީ ވަގުތު. އޯކޭ؟ އެންމެ އަވަހަށް މަސައްކަތް ނިންމާ މީހާ މޮޅުވާނެ މި ރައުންޑް. އޯކޭ؟ އޯކޭ. ސާފްވެއްޖެ؟ ޔެސް. އޯކޭ. އެހެންވީމަ ކާކު ފުރަތަމަ ފަށާނީ؟ ރެކީއަށް ދެން. ރެކީތަ ފަށަން ޖެހޭ ފުރަތަމަ. ރެކްސް ފަށާނީ މިކޮޅަށް. އެހެންވީމަ މިހާރު ޝަހޫ، މިހާރު އަސްލު މީގަ ބިރުވެރި ކަމަކީ، އޯކޭ، އަނެއް ރެކްސް ޝަހޫއަށް ބަލާނީ އިނގޭ. އެހެން އެއްވެސް ދިމާލަކަށް ނުބަލާތި. މާނައަކީ ހަމަ އެއްވެސް ދިމާލަކަށް ނުބަލައްޗޭ، މިކޮޅަށް ހަމަ ޝަހޫއަށް ބަލާނީ. އޯކޭ. And your time starts now. އަތުރާ، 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 އަތުރާ. އޯކޭ، އޯކޭ، އޯކޭ. ހަމަ އެއްކޮށް އަތުރާ. ދޭއް ރަނގަޅު. ދޭތި ރަނގަޅު. ދޭތި ރަނގަޅު. މިހާރު އެކަތި ރަނގަޅު. މިހާރު ތިނެއް ރަނގަޅު. އޯ. ކުރިންވެސް ތިނެއް ރަނގަޅު އިނގޭ. މިހާރު ދޭއް ރަނގަޅު. ދޭއް ރަނގަޅު. މިހާރު ތިނެއް ރަނގަޅު. މިހާރު ދޭއް ރަނގަޅު. ތިނެއް ރަނގަޅު. ދޭއް ރަނގަޅު. މިހާރު ތިނެއް ރަނގަޅު. ތިނެއް ރަނގަޅު. މިހާރު އެކެއް ރަނގަޅު. މިހާރު އެކަތި ރަނގަޅު. މިހާރު؟ މިހާރު ތިނެއް ރަނގަޅު. ވަރަށް ބަރާބަރު. ޔެސް. އަވަހަށް ދޭ މިކޮޅަށް. މިކޮޅަށް، މިކޮޅަށް، މިކޮޅަށް. އެހާ އުނދަގުލެއް ނޫނޭ. އޯކޭ. ހާސްވަނީ ތަންކޮޅެއް. އޯކޭ. ރެޑީ؟ މި ބައިގަ ކޮށްލަދޭން ޖެހޭނެ ކަމަކީ ވަރަށް އަވަސް އިނގޭ. ސުވާލު ކުރާނެ ޝަހޫ، ތިން ޖަވާބު ދޭން ޖެހޭނީ. ތިން ޖަވާބު ދީފަ ބަޒާ ފިއްތާނީ ޖަވާބު ދީފަ. ރެޑީ؟ ކޮންމެ ސުވާލަށް ޖަވާބު ދީފަ ފިއްތަން ބަޒާ ފިއްތަން ޖެހޭނީ. ޔެސް. ރެޑީ؟ އޭރަށް ވަގުތު ހުއްޓޭނީ. 5 ސެކަންޑްސް ލިބޭނީ. ޝަރަފްގެ ތިން ފިލްމެއްގެ ނަން. އޯ، ޝިޓް. ފިތާފައެއް ނޫން. ބުނެ ފިތަން ޖެހޭނެ ދޯ؟ އޯކޭ، އޯކޭ. އޯކޭ، ބުނެލަ، ބުނެލަ. އަލިފާން، ފުރޭތަ. ކައުންޓެއް ނުކުރާނެ، ވަގުތު ހަމަވެސް ވެއްޖެ. އޯކޭ، ދެވަނަ ސުވާލު. އައިސްކްރީމްގެ ތިން ފްލޭވަރެއް. ސްޓްރޯބެރީ، ވެނީލާ، ޗޮކްލެޓް. ބަރާބަރު. ބޮލީވުޑްގެ ތިން އެކްޓަރުންގެ ނަން. ރަންވީރު، ރަންބީރު، ވިކީ ކައުޝަލް. ވަރަށް ރަނގަޅު. ތިން ވެޖިޓަބަލްއެއް. ތަރުކާރީ. ކެރެޓް، ކެބެޖް، ޓޮމާޓޯ. ބަރާބަރު. ތިން ގަރުދިޔަ ތައްޔާރުކުރަން ބޭނުންކުރާ ތިން އިންގްރީޑިއެންޓެއް. ފެން، ލޮނު، މަސް. ވަރަށް ބަރާބަރު. އޯކޭ. ވަރަށް ބިރުން ހުރީ، ވަރަށް. ބޮލުގަ ލާން ބޭނުންކުރާ ތިން ޕްރޮޑަކްޓެއްގެ ނަން. ތެޔޮ، ޖެލް، ކްރީމް. އޯކޭ. ތިން ބޭންޑް. އަށެއްގެ ހަބަރު. ދެން ކޯއްޗެއް؟ ހަބަރަކީ ޕްރޮގްރާމެއް ނޫން. ފިލްމީ އުދަރެސް، ހެއްޔަނބޯ، ހެނދުނު ހެނދުނާ. އެއީ މާ ހިތްއަވަސް. ހާއްސަކޮށް ވީ ގޮތަކީ މާ ބައިވަރު ޖަވާބު އެއްކޮށް ދެވޭ ކަހަލަ ޖަވާބު ގިނަ ސުވާލުތަކެއް ތިޔަ. އެހެން މާ ގިނަ ޖަވާބު. ފަހަރެއްގަ ވެދާނެ ދޯ. އެކަމް ވަރަށް ކޫލް މީހުންނަށް އެގޮތަށް ޖަވާބު ދެވޭނެ. ފެނުނު ދެންމެ. ޔެސް. ވަރަށް އާއްމުކޮށް މި ރެކްސް ދެން މިހާރު ޝަހޫމެން ހަމަ ކުޑަކޮށް ބެލުންތެރިންނަށް ކިޔާލަދޭނެ. ރެކްސްއޭ ބުނެފިޔާ ކޮންމެ މީހަކު ފުރަތަމަ ރެކްސް ވަރަށް ސްލޯ ވާނެ އިނގޭ. އެކަމް މި ހަމަ ރިވާސް މިވީ އިނގޭ. ކިހިނެއް ވާނީހެން ހީވަނީ؟ އެ ހަމަ ދޫކޮށްލީ ދޯ. މިހާރު ތި ކުޑަކޮށް، ކުޑަކުޑަކޮށް ފެންނަނީ ކުރިއަށް ދެން މި ޕްރޮގްރާމުގަ ކަންކަން ވާނެ ގޮތް. ކަންކަން ވާނެ ގޮތް. އޯކޭ، އޯކޭ. މައްސަލައެއް ނޫނޭ. އަލިފާނުގަ ކިހިނެއް ވަނީ؟ ކާކު ކުރީގަ އުޅެނީ؟ ސްޕޮއިލަރަކަށް ވާނީ ދޯ. ހާދަ އެހެން ކަން ހިނިގަނޑެއް ތި ޖަހާލީ. އަލިފާނުގަ އަނެއް ވަރަށް ކުރީގަ އުޅޭނެ ޝީލާ. އޯކޭ. ޝީލާ ވަރަށް ތަފާތު. ނައިސް. އަސްލު، އަސްލު. ވެލް ޕްލޭޑް. ޝީލާ ވަރަށް ތަފާތު. އެހެންވީމަ އެންމެ ލުކް ފޯވަޑް ކުރަންވީ ނޫނީ އެންމެން އެންމެ ހައިރާން ވާނީ ކޮން ކެރެކްޓަރަކަށް؟ ޝީލާ ކެރެކްޓަރ. ޝީލާގެ ކެރެކްޓަރ ވަކި އެހެން ނެތޭ. އެކަކުގެ ނަން ބުނެވޭކަށް ނެތޭ. މިހާރު މި މިސާލަކަށް ފައިސަލް ވެސް ވަރަށް މޮޅު. ފައިސަލް ވެސް. ރަވީ އަދި ވަރަށް މޮޅު. ދޯ. ދެން އައިސް މި މައިހާ. މައިހާ ވެސް ވަރަށް މޮޅު. މިހާރު ހާޒިފް ވެސް. ދެން އަދިވެސް ވަރަށް ތަފާތު މީހުންގެ އެޕިއަރެންސްތައް ފެނިގެންދާނެ އޭގެން ދޯ. ޝަރަފް ވެސް ވަރަށް މޮޅު އޭތި. ޝަރަފްގެ ވަރަށް ތަފާތު ރޯލެއް ދޯ. އޯކޭ، އޯކޭ. ވަރަށް ކެރެކްޓަރ ވަދެފަ ހުރި. ޝަރަފްގެ ވަރަށް ހައިރާން ވާ ކަހަލަ ރޯލެއް އެއީ ބެލުންތެރި. އޯކޭ. މިހާރު އާއްމުކޮށް ދެން އިވޭ ވާހަކަތައް ދޯ ކޮންމެ ފިލްމެއްގެ ހަމަ ޕްރޮމޯޓް ކުރަން އައިސް ހަމަ ބުނާނީ މިހެން ވަރަށް ތަފާތުވާނެ، ވަރަށް ތަފާތުވާނެ. ޝަރަފް ވަރަށް މޮޅޭ ހަމަ ދޯ. ވަރަށް ތަފާތުވާނެ ހަމަ އެހެން ކިޔާ އަޑު އިވޭނީ. އެހެންވީމަ މި ފިލްމް ހަމަ ވަރަށް ތަފާތުވާނެ. ތަފާތުވާނެ. އެ މިހާރު އޯލްރެޑީ ފެނިއްޖެ ދޯ ކޮމެޑީ ވެސް ޝަރަފްގެ ދޯ. އެހެންވީމަ ހިނގާ ތި ކުޑަކޮށް އަދި ތިބާ ޑިސްކަސް ކޮށްލާނީ ޝަހޫމެން. ހަމަ ހިތްގައިމު ރީތި ލަވަޔަކަށް ޖެހިލާފަ އަނެއްކާވެސް އަންނާނަން ހަމަ މި ފަންނާނުންނާ އެކީގަ. އެއްބަފާ. ހިތް އާވާރާ ކޮށްނިންމީ ތިޔަ ރީތި ފަރިލޯ. ފިސްނިވާމޭ އިޝްޤުގަ ޖެއްސީ ހޭތި ފަރިލޯ. ހިތް އާވާރާ ކޮށްނިންމީ ތިޔަ ރީތި ފަރިލޯ. ފިސްނިވާމޭ އިޝްޤުގަ ޖެއްސީ ހޭތި ފަރިލޯ، ފަރިލޯ، ފަރިލޯ. ހިތް އާވާރާ ކޮށްނިންމީ ތިޔަ ރީތި ފަރިލޯ. ފިސްނިވާމޭ އިޝްޤުގަ ޖެއްސީ ހޭތި ފަރިލޯ. ހިތް އާވާރާ ކޮށްނިންމީ ތިޔަ ރީތި ފަރިލޯ. ފިސްނިވާމޭ އިޝްޤުގަ ޖެއްސީ ހޭތި ފަރިލޯ. ހިތް އާވާރާ ކޮށްނިންމީ ތިޔަ ރީތި ފަރިލޯ. ކައިރިއަށް އައިމަ ތިޔަ އެނބުރި ނުބެލުމީ ހައްލު ބާއޭ. ކައިރިއަށް އައިމަ ތިޔަ އެނބުރި ނުބެލުމީ ހައްލު ބާއޭ. ތިޔަ ސޫރަ ވިޔާރުގެ މި ބުނާ ރީތި ފަރިލޯ، ފަރިލޯ، ފަރިލޯ. ތިޔަ ސޫރަ ވިޔާރުގެ މި ބުނާ ރީތި ފަރިލޯ. ހިތް އާވާރާ ފަރިލޯ. ފޭސް ލިވާ.